อยากได้ โอ้ย อยากได้ อยากได้ อยากได้ไอโฟน 17 เก็บอาการก็บ่อยู่ จนได้บอกให้เด็กน้อยมันฮู้ บัดเทื่อมันสิมาบอกพ่อมัน โอ้ โอ้ โอ้ละเนาะ โอ้ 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 แค้วเอ้ย นิทานครับ เมื่อคืนนี่ผมนอนฝันไป ผมมาฮอดกรุงเทพนะครับ นะ มาหาลูกค้า ก็เลยนอนหลับฝันไปเมื่อคืนนี่ สะดุ้งตื่นขึ้นมาครับพี่น้อง นะ เจ้แข่วครับ แข่วซวกพี่น้อง เจ้แข่วซวกนะ อยากได้ไอโฟน 17 แฮงๆ อยากได้ไอโฟน 17 มาก แบบเก็บอาการไม่อยู่ จนได้แบบบ่นให้หลานฟังอะนะพี่น้อง บ่นให้ลูกให้หลานให้คนรอบข้างฟัง บัดเพื่อนะครับนะ หลานสิไปบอกพ่อแท้ๆ พ่อจริงๆ นะครับนะ ซื้อให้หรือเปล่า หรือยังไง เพราะว่าแต่ก่อนนี่เคยได้ไง อยากได้อะไรก็แค่แบบว่าบ่นผ่านๆ เดินถือกับข้าวเดินผ่านนะ อดีตน้องเขยนะครับนะ เดินผ่าน เอ้า โอ้ย อยากได้อันนั้นเด้ อยากได้เตาไมโครเวฟเด้ อยากได้กระเป๋าหลุยส์ปุตเด้ อยากได้ไอ้เสื้อ อยากได้รองเท้า MCM คอนเวิร์สเด้ แบบนี้ย่างผ่านไป ว่าอดีตน้องเขย อดีตน้องเขยก็ซื้อให้นะครับ ในนิทานน่ะ ในความฝันข้อยก็ซื้อให้ ซื้อให้ อยากได้หยังก็ย่างผ่านจ่มไปก็ตื้อให้ ตื้อให้นะ อดีตนะ อดีตนะ ปัจจุบันนี่บ่ ย่างผ่านบ่ น้องเขยใหม่ อยากได้ไอโฟน 17 เด้ อยากได้ โอ้ย อยากได้ อยากได้ อยากได้นั่น อยากได้นี่เด้ เป็นจั่งใด ตีป้อม ตีป้อม เอ็งเข้ามาดิ เอ็งเข้ามาดิ เอ็งเข้ามา เอ็งเข้ามา เอ็งออกซ้าย ออกซ้าย เอ้ย ยิงมาเลย ยิงมาเลย ออกขวา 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 เอ็งบล็อกมันไว้ เอ็งบล็อกมันไว้ ตีป้อมเข้าไป ตีป้อม กูไม่สนใจ กูเล่นเกมอย่างเดียว มึงบ่นให้ตุย เขาก็ไม่สนใจ เฉย หันมาอีกที พี่ครับ มีอะไรสแต็กมั่งครับ อันที่กูจ่มไปเมื่อกี้ มึงบ่ได้ยินติว่ากูอยากได้ไอโฟน 17 จนได้ย่างไป อีหล่า หล่าน้อย โอ้ยเนาะ อันนี้งามนี่นะ ไอโฟน 17 นี่ สวยเนาะ งามมาก อยากได้ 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 อยากได้ไอโฟน 17 จนเก็บอาการบ่อยู่ จนได้มาบอกให้หลานฮู้ อยากได้ไอโฟน 17 แม่ เสียใจจ้า นะ เขาบ่ได้มานั่งอารัมภบทแล้วนะ เขาหาอยู่หากิน เขาเอาเก็บเงินไว้ให้พ่อแม่เขา เก็บเงินไว้ให้ไอ้ว่าที่ภรรยาใหม่เขา เก็บเงินไว้ให้ว่าที่ไอ้ลูกเขา ลูกใหม่เขาสิเกิดมาในอนาคต หรือว่าลูกเก่าของเขา เขาบ่ได้สนใจแล้ว ญาติโกโหติกาของฝั่งอดีตหั้นนะ ในความฝันน่ะนะ ก็ไปบอกเขยใหม่เต้ น้องเขยใหม่อะนะ คือว่ารวยคักรวยแน่แท้ มีที่มีทางเป็น 200-300 ไร่พู้นนะ มีรถ มีทอง มีหยังเกาะ มีเงินเป็น มีทองเป็นร้อยๆ บาทบ่ มีเพชรเป็นตั้งหลายกะรัตพู้นนะ ทรัพย์สมบัติมหาศาลบ่แม่นติ ก็ไปบอกทำแม่ ก็สิได้แบบว่า โอ้ย อยากได้ โอ้ย อยากได้ อยากได้ นะครับ นิทานครับพี่น้อง ข้อยนอนฝันไป เจ้แข่วซวกครับพี่น้อง แข่วซวกนะ อยากได้คักนะ อยากได้ไอโฟน 17 ก็เงินที่หากินนำลูกนำหลานน่ะนะ ก็หลายอยู่บ่แม่นติ ก็ไปซื้อเอาติล่ะ สิคือแต่ก่อนมันก็บ่ได้ล่ะจ้า สิมาจ่มหน้าจ่มหลังว่าหลานสิมาหาว่า อันอิหยังเกาะ หาพ่อแท้ๆ จั่งซี้ก็จ่มให้ฟัง บัดเทื่อว่าอยากให้เขาซื้อใจเจ้าของจั่งซี้ เสียใจจ้า นะ เก็บเงินไปทำบุญให้หมาจรมันยังดีกว่าจั่งซี้ล่ะ เขาก็สิว่าจั่งซี้ล่ะ ดีกว่าให้คนจรจั่งซี้บ่ คนบ่ฮู้จักบุญคุณคนจั่งซี้ ข้อยก็นอนฝันไป เขาก็เว้าไปเนาะ โอ้ย เนาะ ห่ามึงเอ้ย ว่าซั่นดอก คือเป็นจั่งซี้ว่า ความฝันพี่น้องมันก็ฝันไปปะล่ำปะล่านะ ข้อยก็ โอ้ ว่า ข้อยก็นอนหลายก็ฝันหลายเนาะ ขับรถมาเมื่อยๆ นะ ฮอดกรุงเทพฯ ก็เลยนอนฝันไปนะ พอดีเห็นไอ้พ่อลูกเพิ่นคุยกันนะ ไอ้ลูกเพิ่นเลยเว้าให้ฟังว่า ไอ้เจ๊แค่วซวกนะพ่อ เจ๊แค่วซวกน่ะ อยากได้ไอโฟน 17 มากเลย พ่ออะไร พ่อไอ้เขาอยากได้ไง เจ๊แค่วซวกเหรอลูก จ้าป้า บอกเจ๊แค่วซวกให้น้องเขยใหม่ซื้อให้นะ ส่วนพ่อจะเก็บเงินไว้ให้ลูกนะ จ้าพ่อ เก็บเงินไว้ให้หนูเยอะๆ นะพ่อ สมน้ำหน้า อยากเป็นบ้าฮักน้องเขยใหม่เอง ส่วนน้องเขยคนเก่า มึงมีแต่ซัง มึงมีแต่เว้า มึงมีแต่จ่มไห้ สมน้ำหน้านะ ในความฝันข่อย นิทานในความฝันข่อย พี่น้องเอ้ย นี่ล่ะ เขาเอิ้นว่า มีเพชรอยู่ในมือ บ่ฮู้จักรักษาไว้ มีทองอยู่ในมือ บ่ฮู้จักรักษาไว้ โยนถิ่มไป กะว่าสิไปหาทางใหม่ คือสิเขาเอิ้นว่าหวังน้ำบ่อนา เป็นจั่งใดล่ะ เจอคนที่ดีกับเราจงรักษาไว้ อย่าคิดว่าเขาดีกับเรา เขาซื่อสัตย์กับเรา อย่ามองว่าเขาเป็นคนซื่อบื้อ เขาไม่ได้ซื่อบื้อจ้า เพียงแต่ว่าเขาเชื่อใจ เขาให้ความซื่อสัตย์ เขาให้ความรัก ความจริงใจให้นะ อย่าคิดว่าความจริงใจของเขาเป็นเพียงแค่อะไรอะ เป็นเพียงแค่ความโง่เขลา นี่แหละ สูจำไว้โลดนะ ต่อไปยังสิเจออีกคักกว่านี้ สูน่ะ สิบ่มีคนใดเข้ามาหาสู สิบ่มีความจริงใจแม้แต่คนเดียว กูสิบอกให้ อันเว้าถึงแบบว่านิทานในความฝันน่ะพี่น้องนะ บัดเทื่อว่ามันมีคนในโลกปัจจุบันมันเป็นแบบนี้นะ มีคนที่ดีนำอยู่แล้ว กลับมองบ่เห็นค่า มีคนที่ซื่อสัตย์จริงใจอยู่แล้ว กลับมองว่าเขาเป็นคนซื่อบื้อ กลับมองว่าเขาเป็นคนโง่ เขาไม่ได้โง่ แต่เขาจริงใจ แล้วเขาก็ซื่อสัตย์ในความรัก ในความให้ความเคารพ เขาให้ความเคารพ เสือกคิดว่าเขาปึก เขาโง่ เขาเป็นด้อยค่า เขาก็เป็นจั่งซี้ล่ะ จำไว้นะ ตีป้อม ตีป้อม ซ้าย ซ้าย ซ้ายเลย ซ้ายเลย ขวา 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 บุก โอบล้อมเข้าไป โอบล้อมเข้าไป ตีเข้าไปเลย ป้อมนี้ต้องเอาให้แตกนะเว้ย สมน้ำหน้า อยากได้เขยใหม่ที่รวยๆ เอง